The Bible says promotion does not come from the east or the west, it comes from God. Bible bojestundi ee padonnati ane devuni valla kalugutundi tappa turpu nunchi padonnati. Sometimes people think if I can do some favors to my boss will promote me. Kondaru anukuntaru na yajamaniki konni rakalaina santosha pedtaya nannu promotion istadu. That promotion does not last for long. Aa promotion ekko kaalam nilabaradu. When God promotes, kani devudu yajisthe nobody can demote you. Evaru ninnu tagginchaleru ikamedata. Hallelujah. Hallelujah. Even if the boss changes, ee yajamani maaripoyinappatikini. Amen. Amen. See, David was watching the sheep and there was no other human being. ఇక్కడ దావీదు ఆ గొర్రెలు కాస్తున్నాడు, ఏ మనుషుడు కూడా అక్కడ లేడు. And when the bear came, అక్కడ ఎలుగు వంట వచ్చినప్పుడు, he was willing to lay down his life. తన ప్రాణాన్ని పెట్టడానికి కూడా తాను సహించాడు. He said, I'm accountable to my father. ఎందుకన్న తండ్రికి నేను లెక్కప్ప చెప్పాలనుకున్నాను. So he laid his life down. తన ప్రాణాన్ని పెట్టాడు. And protected the sheep. ఆ ప్రాణాన్ని బలంగా పెట్టి తాను గొర్రెలను కాపాడాడు. When a lion came, he did the same thing. ఆ సింహము వచ్చినప్పుడు కూడా అలాగే చేసాడు ఆయన. His father did not know this. తన తండ్రికి తెలియదు ఈ విషయం. But his heavenly father knew. కానీ పరలోకపు తండ్రికి తెలుసు ఈ విషయం. Your God is watching you. నీ దేవుడు నిన్ను చూస్తున్నాడు. I said, your God is watching you. నీ దేవుడు నిన్ను చూస్తున్నాడు. Why do you think God chose David? ఎందుకు దావీదును ఎన్నుకున్నాడు దేవుడు? As the king in place of Saul. సౌలు స్థానంలో రాజుగా ఎందుకు ఎన్నుకున్నాడు? God did not pick him randomly. లేకుంటే ఎవరు పడితే వాడిని ఎందుకు ఎన్నుకోలేదు? That boy. ఆ అబ్బాయి. That boy can lay down his life for an animal. ఒక జంతువుకి తన ప్రాణాన్ని పెట్టగలడు ఈ అబ్బాయి. He sure will lay down his life for my people. ఖచ్చితంగా నా ప్రజల కొరకు కూడా ప్రాణం పెట్టగలడు ఈయన. Amen. Amen. That's why when Samuel came, అందుకోసమే సమూయేలు వచ్చినప్పుడు God said no to the first guy. మొదట ఆయనకి కాదు. He was built strong. ఆయన చాలా బలంగా like a king. ఆ రాజులాగా కనబడుతున్నాడు. He had the appearance, the muscles, the experience. ఆయనకు అనుభవము కండలాంటి ఉన్నాయి కానీ God said I've rejected him. నేను ఆయన తృణీకరించాను. God rejects just outward appearance. దేవుడు బయటి రూపాన్ని తిరస్కరిస్తాడు. What God is looking for is your heart attitude. దేవుడు నీ హృదయ వైఖరి వైపు చూస్తున్నాడు. Amen somebody. Amen. So whether your boss is watching or not. నీ యజమాని నిన్ను చూస్తున్నాను లేకపోయినను. If you're cheating your boss. నీ యజమాని నిన్ను మోసం చేస్తుంటే. If you're cheating your organization. నీక సంస్థను మోసం చేస్తుంటే. When you should be working, you're going out having tea. నువ్వు బయటికి వెళ్లి టీ తీసుకుంటూ ఉన్నావు బహుశా. And when you should be working, you're going out and whiling away your time. మీరు పని చేసే సమయంలో కాలక్షేపం చేస్తున్నారు. Valid excuses why you could not do it. ఎందుకు ఆ పని చేయలేకపోయావు? మీరు అనుకూలమైన సాకులు చెబుతారేమో. Remember, you are stalling your own promotion. మీ యొక్క ప్రమోషన్ మీరే ఆపేసుకుంటున్నారు. But when you work faithfully, మీరు నమ్మకంగా పనిచేసినప్పుడు, then God will promote you. దేవుడే నిన్ను హెచ్చిస్తాడు. A question. ఒక ప్రశ్న. If you cannot be faithful to the boss you can see with your eyes, నీ కళ్ళతో చూడగలిగిన యజమానికి నువ్వు నమ్మకంగా లేకపోతే, you cannot be faithful to the boss you cannot see with your eyes. నీ కళ్ళతో కనబడినటువంటి ఆ తండ్రికి యజమానికి నువ్వు నమ్మకంగా ఉండలేవు. Say amen. Amen. I'm saying if you're a child of God, నువ్వు దేవుని బిడ్డవైతే, if you say you're born again, నువ్వు తిరిగి జన్మించినవాడివి, just because of you your company must prosper. నిన్ను బట్టి నీ కంపెనీ వర్తిల్లాలి. Just because of you your school must prosper. నిన్ను బట్టి నీ పాఠశాల వర్తిల్లాలి. Just because of you your business must prosper. నిన్ను బట్టి నీ వ్యాపారం వర్తిల్లాలి. I'm not talking about your business. నీ వ్యాపారం కాదు. I'm talking about your boss's business. నీ యజమాని యొక్క వ్యాపారం గురించి మాట్లాడుతున్నాను. I'm not talking about your organization. నీ సంస్థ గురించి కాదు మాట్లాడుతున్నాను. The organization that you're working for. నువ్వు పని చేస్తున్న ఆ కంపెనీ గురించి మాట్లాడుతున్నాను. That's when God will give you your own organization. అప్పుడు దేవుడు నీకు నీ సొంత కంపెనీ. God will give you your own business. నీకు నీ సొంత వ్యాపారం. If you're a cheater, నువ్వు మోసగాడివైతే, you're unfaithful, నువ్వు నమ్మకంగా లేదు, you're always embezzling money, ఎప్పుడు డబ్బును trying to be unfaithful regarding your time, ఈ దశమగ విషయంలో నమ్మకంగా మీరు లేకపోతే, even when you start your own business, నీ సొంత వ్యాపారం నువ్వు ఆరంభించినప్పుడు, you know what you will do, ఏం చేస్తావు తెలుసా, you will attract the very same kind of people to work for you, అదే రకమైన ప్రజలు నీ దగ్గర పనిచేయడానికి వస్తారు. Because what you sow is what you will reap. ఏది నాటుతావో దాన్నే కోసుకుంటావు. Now you'll be lecturing to them about being faithful. నమ్మకంగా చెప్పు, నువ్వు ఇక్కడ ప్రసంగం. You haven't been faithful. నువ్వు నమ్మకంగా ఉన్నవాడు. So you'll reap the harvest. కాబట్టి అదే పంటను కోసుకుంటావు నువ్వు. So today you need to change how you work. నువ్వు ఎలా పని చేస్తావో ఈ రోజు నువ్వు మారాలి. And remember, if I can be faithful to the boss that I can see, then I can be faithful to the boss that I cannot see with my eyes. ఆ కనబడిన యజమానికి నేను నమ్మకంగా ఉన్నట్లయితే, కనబడని నా యజమానికి కూడా నేను నమ్మకంగా ఉండగలుగుతాను. Amen. Amen. So he graduated from a bear to a lion and then he said,
Who is this uncircumcised Philistine? కాబట్టి ఎలుగుబంటి తర్వాత సింహము తర్వాత ఈ సున్నతిలేని ఫిలిస్తీయుడు ఎంత అంచుకున్నాడు. God delivered me. దేవుడు నన్ను విడుదల చేశాడు. In the past. గతములో. Is the God that will deliver me today. ఆ దేవుడే ఈ రోజు నన్ను విడుదల చేస్తాడు. Say amen. Amen. Friend, when you're faced with a situation. నువ్వు ఒక పరిస్థితిని ఎదుర్కొంటున్నావు. There is a beautiful hymn. ఒక ఒక పాట ఉన్నది. ఇట్ సేస్ కౌంట్ యువర్ బ్లెస్సింగ్స్. మీ ఆశీర్వాదాలు లెక్కించుకోండి అని. రిమైండ్ యువర్ సెల్ఫ్ అండ్ రిమైండ్ ద డెవిల్. అపవాదికి గాడ్ గేవ్ మీ విక్టరీ ఇన్ దిస్ పర్టిక్యులర్ సిచువేషన్. పలాన పరిస్థితిలో 2 ఇయర్స్ అగో హి హీల్ మీ ఫ్రమ్ ఎ సిచువేషన్ ద డాక్టర్ సెడ్ ఇంపాసిబుల్. డాక్టర్ కాదన్నటువంటి రోగం నుంచి 2 సంవత్సరాల క్రితం దేవుడు బాగు చేశాడు. When I was in a deep financial need, God delivered me. ఆర్థికపరమైన సమస్య వచ్చినప్పుడు దేవుడు నన్ను విడుదల చేశాడు. Begin to count all the blessings. ఈ ఆశీర్వాదాలన్నీ లెక్కించండి. And see how your faith will rise. మీ విశ్వాసం ఎలా ఎదుగుతుందో చూడండి. God that helped me in the past. గతంలో సహాయం చేయగలిగిన దేవుడు. Is the God who is in the present. ఇప్పుడు కూడా ఆ దేవుడు. Amen. Amen. He never changes. He's the same yesterday, today and forevermore. ఆయన ఎప్పుడు మారరు. నిన్న నేడు నిరంతరము ఏకరీతిగా ఉన్నారు. He said God will deliver me. Him into my hands. నన్ను విడుదల చేస్తాడు నా చేతికి అప్పగిస్తాడు. He did not run from the enemy. He ran towards the enemy. శత్రు దగ్గర నుంచి పారిపోలేదు కానీ శత్రు వైపు పరిగెత్తాడు. You will always build and grow in faith. నువ్వు ఎల్లప్పుడు విశ్వాసంలో కలిగి ఉంటావు. You cannot become a giant killer overnight. రాత్రికి రాత్రి యోధుని సంహరించలేవు నువ్వు. Kill your bear first. మొట్టమొదటి నువ్వు వెలుగుబాటిని చంపాలి. Kill your lion next. తర్వాత సింహాన్ని చంపాలి నువ్వు. Then you will overcome your Goliath. ఆ తర్వాత యోధుని నువ్వు జయిస్తావు. There is a process involved. ఒక విధానం అనేది ఇక్కడ ఉంది. That's why we say for every level there is a devil. అందుకోసం ప్రతి స్థాయిలో ఒక దయ్యం ఎదురుగా ఉంటాడు. You are already at a level but to go to your next level you got to slay that devil. ఇప్పటికే ఒక స్థాయిలో ఉన్నావు నువ్వు. ఈ యోధుని అతమస్తని తప్ప నెక్స్ట్ తర్వాత స్థాయికి వెళ్ళలేవు నువ్వు. Amen. Amen. Glory to God. So there is a process involved. కాబట్టి ఒక ప్రక్రియ ఉన్నది ఇక్కడ. Now when giants show up in life, యోధులు మన జీవితంలో కనబడుచుకుంటారు. They do several things. కొన్ని కార్యాలు చేస్తారు వారు. One, many times obstacles in our lives. అనేక మార్లు మన జీవితంలో ఈ సవాళ్లు అనేవి. Introduce us to ourselves. మనల్ని మనకు పరిచయం చేయడం జరుగుతుంది. We think we are something until a problem shows up. ఒక సమస్య వచ్చే వరకు మనం ఏదో గొప్పవారం అనుకుంటాం. I believe in God. నేను దేవుణ్ణి నమ్ముతున్నాను. God will supply all my needs. దేవుని ఆకలన్నీ తీర్చుతాడు. God is my healer. దేవుని స్వస్థపరచువాడు. Praise God. That's awesome to have that testimony. అలాంటి సాక్ష్యం కలిగి ఉండడం. But then suddenly something appears in life which is too much for you to handle. అకస్మాత్తుగా మనం జయించలేని ఒక గొప్ప సమస్య ఎదురవుతుంది. And then how do you respond? అప్పుడు ఎలా ప్రతిస్పందిస్తావు? Let's look at Saul and his army. మనం సౌలును చూద్దాం సైన్యంలో. He thought he had an army. నేను ఒక నాకు సైన్యం ఉంది అనుకున్నాడు ఆయన. And they thought they had a king until Goliath showed up. గొల్యాతు వచ్చే వరకు మాకు ఒక రాజు ఉన్నాడని వీరు అనుకున్నారు. But they realized. అది గమనించారు వారు. That their king was full of fear. ఆ రాజు భయముతో నింపబడి ఉన్నాడు అని. And when Goliath showed up. గొల్యాతు వచ్చినప్పుడు తెలిసింది వారికి. The king realized. అప్పుడు రాజు గమనించాడు. His army was full of cowards. ఆ తన సైన్యం. The real you is exposed when the giant shows up. యోధులు వచ్చినప్పుడు నిజమైన నీవు బయటికి రావడం జరుగుతుంది. How strong you are in God. దేవుళ్ళను ఎంత బలంగా ఉన్నావు. How much you love the Lord. ఎంత ప్రేమిస్తున్నావు. How much you trust the Lord. ఎంత దేవుణ్ణి నమ్ముతున్నావు అనేది. Exposed in the time of adversity. Oka aapada vachinappude adi baitiki raadam jarugutundi. The children of Israel were liberated from Egyptian bondage. Israel prajalu Egyptu bandhakala nunchi baitiki vimochinchabadaru. And they came out rejoicing. Varu aanandistu baitiki vacharu. But then they came and were camped by the Red Sea. Varu yerra samudram daggara raadam jarigindi. There is a sea in front. Varu mundu oka samudram unnadi. And the Egyptian army behind them. Venakala Egyptu sainyam unnadi. Whichever way they turned they were about to be killed and put to death. Varu ye vaipu tirinanu kuda varu champabartaru hatamavutaru. In that situation. Aa paristhitilo. Do you know God allowed that to happen? Devuda jaragadaniki anumatisthadu telusa manu. Expose who you really are. నిజంగా నీవు ఎవరో బయటికి కనబడాలి. మొరపెట్టారు మోషే మమ్మల్ని చంపడానికి వారిని చంపడానికి దేవుడు వారిని బయటికి తెచ్చారని అప్పుడు ఆలోచించారు. ఎంత బలంగా ఉన్నావు. నువ్వు ఎంత నమ్ముతున్నావు దేవుడు. నిజంగా నమ్ముతున్నావు. ఈ అన్ని విషయాలు ఆపత్కాలంలో faced with a giant. ఒక యోధుని ఎదుర్కొంటావు నీవు. Now what is it that's coming out of your mouth? నీ నోట్లోంచి. When you're under pressure. ఒక ఒత్తిడిలో ఉన్నప్పుడు ఎలాంటి మాటలు వస్తున్నాయి నీ నోట్లోంచి? What is coming out of your heart under pressure? నువ్వు ఒత్తిడిలో ఉన్నప్పుడు ఏ రకమైన మాటలు బయటకు వస్తున్నాయి? This is something to introduce yourself to yourself. మీకు మిమ్మల్ని పరిచయం చేసే అద్భుతమైన విషయం ఇది. Now
when they were complaining and grumbling and they were saying we're going to die mem chanipotam ani varu sadugutu gurugutu cheptunappudu there was a man by the name of Moses ane oka manushudu unnadu you know what he said ane emannadu telsa he said shut up and stand still meeru maunanga undi nilakadaga undandi annadu our god will deliver us mana devudu manalni vidipistadu stand still and see the salvation of god meeru urakaye undi yogava kaliginchu rakshananu chudandi the egyptians that you see today you shall see them no more ee roju meeru chuse aigyptilanu ika meedata ఎన్నటికీ చూడరు both of them were seeing the same picture with their naked eyes వారిద్దరు కూడా వారి కళ్ళతో ఒకే చిత్రాన్ని చూస్తున్నారు am I right నిజమేనా చెప్పండి I said am I right but each one interpreted it differently కానీ ఒక్కొక్కరు ఒక్కొక్క రకంగా భావాన్ని చెప్పారు one group interpreted it as death ఒక గుంపు ఏమన్నారు ఇది మరణం అన్నట్టుగా చెప్పారు where did this interpretation come from ఎక్కడి నుంచి వాళ్ళకి ఈ తర్జుమా వచ్చింది చెప్పండి by the picture that was built on the inside వారి అంతరంగంలో నిర్మించబడ్డ చిత్రం లోనుండి వచ్చింది they did not know god దేవుని వారు ఎరిగిన వారు కాదు the bible says they only knew the acts of god but moses knew the ways of god బైబిల్ బోధిస్తుంది మోషే దేవుని మార్గాలను ఎరిగినవాడు అయితే ఈ ప్రజలందరూ దేవుని క్రియలను ఎరిగినవారు అని ఉన్నది unless you are built strong in the word వాక్యములను బలంగా కట్టబడితేనే కానీ and in the faith in the word వాక్యములో విశ్వాసములో కట్టబడితేనే నీవు ఆపత్తి కాలములో ఉన్నప్పుడు you will not be able to stand up and declare the word of god boldly to overcome నువ్వు నిలబడి ఆపత్తి కాలములో దేవుని వాక్యాన్ని ధైర్యంగా ప్రకటించడము జరగదు నీకు they murmured but moses said today the lord will deliver us varu sanukunnaru kanu moshe annadu ee roju devudu manalni vidudala chestadu the battle is no longer mine it's the lord ee yuddhamu naadi kaadu yehovaadu ani telichesadu amen amen daniel chapter 11 verse 32 and part b of the verse says they that know their god shall do mighty exploits daniel 11:32 vachanamlo selivistundi devu neriginatvandi var balam galigi goppa karyamlu cheyyudu you got to know your god nuvu devu neragali look at what happened with the three hebrew young men aa hebrew lainatvandi muguru yavanasla gelu the book of nezer said unless you bow down and worship I will throw you into that burning furnace. ఆ రాజు చెప్పాడు నెబుకద్నెజర్ చెప్పాడు ఒకవేళ మీరు నాకు నమస్కరిస్తేనే తప్ప అగ్నిగుండంలో మిమ్మల్ని పడేస్తాను అన్నాడు. He said in verse 16 onwards. ఆ 16వ వచనం మొదలుకొని ఉన్నది. Oh king we are not careful to answer you. ఓ రాజా మీకు ప్రత్యుత్తరం ఇవ్వాలని చిత్తం లేదు. We will not bow down to your image. నీ ప్రతిమకు మేము నమస్కరించము. Our God will deliver us. మా దేవుడు మమ్మల్ని విడిపిస్తాడు. Hallelujah. Hallelujah. And the Bible says the king became extremely angry. ఆ రాజు కోపంతో రగులుకున్నాడు అని ఉన్నది. His face changed. అతనక ముఖ కవళికలు మారిపోయాయి. These young men were challenging the most powerful king on the earth of that day aa rojulla bhoomi paina atyanta shaktivantamuga unnatvandi rajuni edirustunnaru ee mugguru vyaktulu so the king became extremely angry ee raju bahu kopamuga nilipabadadu hit the furnace 7 times more aa agni gundamunu 7 marlu pensamani telichesadu why do you need to heat it 7 times more 7 marlu enduku ekku cheyal agni gundam it's already a furnace you throw somebody is going to you're going to come out like coal aa appadike adi aa agni gundamu kaltunnatvantidi what did I say em cheppan nenu the enemy uses the tool of intimidation అపవాది నిన్ను భయపెట్టించడము ఆయన వాడతాడు it wants to instill fear నీలో భయాన్ని మరింతగా కలిగిస్తాడు no matter what king we're not bowing నువ్వు ఏ రాజువైనా నీకు మాత్రం నమస్కరించము amen amen ఉన్నటువంటి సహోదరి లలిత అనేటువంటి మరి కుమార్తె జీవితంలో దేవుడు ఎంతో అద్భుతమైన కార్యం జరిగించారు తన ఉద్యోగం చేస్తూ ఉన్నప్పటికీ తన ఇంకా మంచి ఉద్యోగం కొరకు మరి ఆశపడి ఉన్నారు అదే సమయంలో పాస్టర్ మలిన్ గారి దగ్గరికి వచ్చి చాలా విలువైనటువంటి విత్తనాన్ని నాటి తన ఉద్యోగం కొరకు ప్రార్థన చేయించుకున్నారు ఆ సమయంలో మరి పాస్టర్ మలిన్ గారు నువ్వు తలగా ఉంటావు అనేటువంటి మాటను చెప్పారు దేవుడు నిన్ను దీవిస్తారు అనేటువంటి మాటను చెప్పడం జరిగింది ఆ మాటను స్వీకరించినటువంటి ఒక సహోదరి మరి ఒక మంచి కంపెనీకి మరి ఇంటర్వ్యూకి వెళ్లారు క్వాల్కమ్ అనేటువంటి చాలా పెద్ద పేరున్నటువంటి కంపెనీకి మరి ఇంటర్వ్యూకి వెళ్లారు అక్కడ 3 rounds ఆ కుమార్తె మరి ఇంటర్వ్యూ జరిగించుకుని వెళ్ళిపోయిన తర్వాత ఒక నెల తర్వాత మరి ఏ విధమైన రెస్పాన్స్ రాకపోయేసరికి అక్కడ ఉన్నటువంటి తన ఒక కొలీగ్ని కాల్ చేసి అడిగారు మరి ఏంటి ఏం జరిగింది అని చెప్పి అప్పుడు అతను చెప్పారు నువ్వు సెలెక్ట్ అవ్వలేదు అందుకే నీకు ఫోన్ చేయడం జరగలేదు అని చెప్పి ఆ మాట విన్నటువంటి ఈ యొక్క కుమార్తె చాలా మరి నిరుత్సాహం చెందినప్పటికీ మరి దేవుని దైవజనరాల ద్వారా విడుదల చేయబడిన మాట నెరవేరుతుంది అనేటువంటి విశ్వాసాన్ని విడిచిపెట్టలేదు మరి తర్వాత మరలా April 21 కూడా మన ఆరాధనలో మరి పాస్టర్ మలిన్ గారు మరి ఒకసారి ఎవరైతే నూతనమైనటువంటి ఉద్యోగాల కొరకు ఆశపడుతున్నారో వారి జీవితాల్లో దేవుడు అద్భుతం జరిగిస్తున్నారు అనేటువంటి మాటను విడుదల చేశారు ఆ మాటను మరి స్వీకరించి మరి దాని మీద నిలబడడం జరిగింది మరి May 1 లో మరి తనకి మళ్ళీ అదే వెల్కమ్ అనేటువంటి ఆ కంపెనీ నుంచి ఫోన్ రావడం జరిగింది తిరిగి ఆమెను మరి ఆ యొక్క కంపెనీకి పిలిచి మరి ఒకసారి ఇంటర్వ్యూ తీసుకుని మరి ముందు తన స్థానంలో ఇంకొకరిని నియమించినప్పటికీ మరి దేవుని అనుగ్రహమును బట్టి తిరిగి కుమార్తెకి అక్కడ ఉద్యోగం ఇవ్వడం జరిగింది మరి
ముందు తన చేసినటువంటి ఉద్యోగంలో 30,000 రూపాయల జీతం తను పొందుకునే వారు, మరి ఇప్పుడు 134% ఎక్కువతో అంటే 68,000 రూపాయల జీతంతో దేవుడి కుమార్తెను దీవించారు. దేవునికి సమస్త మహిమ కలుగును గాక. Tools to shape your life. నీ జీవితాన్ని మలచడానికి దేవుని ఆ పరికరాలుగా యోధులు ఉన్నారు. And circumstances are not our teachers. ఆ పరిస్థితులు అనేవి మనకు బోధకులు అధ్యాపకులు కాదు. The Holy Spirit is our teacher. పరిశుద్ధాత్మ దేవుడే మనకు బోధకుడు. But God also uses circumstances to bring us into the revelation of the truth. ఆ సత్యమును మనం గ్రహించడానికి దేవుడు కొన్నిసార్లు పరిస్థితుల్ని కూడా వాడుకొనవచ్చు. When Jesus and the disciples were on the boat. యేసుక్రీస్తు అలాగే శిష్యులు దోణిలో వెళ్తున్నప్పుడు. And the waves began to fill the boat. అప్పుడు అలలు దోణిని నింపడం జరిగింది. They were afraid. వారు భయపడ్డారు అక్కడ. And they came and asked Jesus. వారు వచ్చి యేసుక్రీస్తును అడిగారు. Do you care that we perish? మేము నశించిపోవచ్చునా మీకు చింత లేదా? And the Lord stood up and he calmed the sea and stilled the waters. అప్పుడు యేసుక్రీస్తు నిలబడి తాను గద్దించినప్పుడు ఆ నీరు నిమ్మలమై through that experience aa anubhavam dwara they learned more about the power invested in Jesus yesu christu lo unna shaktini gurinchi varu telusukunnaru just listening to him preach to the multitude aithaka janasamaganiki appude bodhinchadam vinnaru varu the storm was designed to stop Jesus and his disciples from reaching their destiny gamyana cherakunda yesu christuni tana shishulni aapadaniki eduruga aa tufanu vachadu the storm was designed to kill them వారిని చంపడానికి తుఫాను తయారు చేయబడింది. But Jesus took authority and calmed the sea. యేసుక్రీస్తు అధికారం తీసుకొని సముద్రమును No weapon designed by the enemy can stop you or sabotage you from reaching your destiny. అపవాది రూపొందించిన ఏ ఆయుధము కూడా నీవు నీ గమ్యాన్ని చేరకుండా ఆటంకపరచలేదు. Lester Summerall, a great man of God. ఆ గొప్ప దైవజనుడు ఒక వ్యక్తి ఉన్నారు. Who preached in 150 different countries. ఆ 150 దేశాలలో తన ప్రసంగించారు. Planted several thousand churches. కొన్ని వేల సంఘాలను నాటినటువంటి దైవజనుడు. And won over a million people to Christ. ఆ తాను మిలియన్ ప్రజల్ని దేవుని దగ్గర నడిపించారు. Once asked what is the secret of your success. మీ విజయానికి రహస్యం ఏంటండి అని అడిగారు ఆయన్ని ఒకసారి. And he said ఆయన అన్నారు ఐ డిడ్ నాట్ క్విట్ నేను మధ్యలో ఆగిపోలేదు ఐ డిడ్ నాట్ క్విట్ నేను ఎప్పుడు ఆగిపోలేదు దేర్ విల్ బి సెవెరల్ ఆపర్చునిటీస్ ఫర్ యు అండ్ ఐ టు క్విట్ మనము ఆగిపోవడానికి అనేకమైన అవకాశాలు మన మార్గంలో వస్తాయి ఎస్పెషల్లీ వెన్ యు ఆర్ కాల్డ్ ఇంటు మినిస్ట్రీ ప్రత్యేకంగా మీరు పరిచర్య లోనికి పిలువబడ్డప్పుడు మై ఫ్రెండ్ లెట్ మీ టెల్ యు దేర్ వర్ టైమ్స్ వెన్ ఐ థాట్ ఆమ్ ఐ రియల్లీ డూయింగ్ ద రైట్ థింగ్ స్నేహితులారా కొన్నిసార్లు నా జీవితంలో కూడా నేను నిజంగా సరైన మార్గంలో ఉన్నానా థాంక్ గాడ్ ఐ నెవర్ డౌటెడ్ ద కాలింగ్ ఆఫ్ గాడ్ ఆన్ మై లైఫ్ ఆ కానీ దేవునికి మహిమ కలుగును గాక నా పిలుపుని ఎప్పుడు మాత్రమే నేను అనుభవించలేదు లేట్ మీ ఐ కెన్ సే సంథింగ్ ఒక మాట నేను చెప్పగలను ఇఫ్ యు ఆర్ లుకింగ్ ఫర్ ఎ ప్లేస్ టు క్విట్ నువ్వు ఆగిపోయే స్థలం కొరకు వెతుకుతుంటే యు విల్ ఫైండ్ ఇట్ అది నీకు దొరుకుతుంది బట్ ఇఫ్ యు ఆర్ లుకింగ్ టు గ్రో అప్ అండ్ టేక్ ఓవర్ ఇన్ను చేయించాలి ఎదగాలి అని ఎదురు చూస్తుంటే యు కెన్ టర్న్ ఎవరీ ఆబ్స్టికల్ ఇంటూ ఎన్ ఆపర్చునిటీ ప్రతి ఆటంకమును అవకాశంగా నువ్వు మలుచుకో డోంట్ గివ్ ఇన్ ఆగిపోకండి రిమెంబర్ యు హావ్ బీన్ కార్వ్డ్ అవుట్ అండ్ షేప్డ్ టు బి ఎ విన్నర్ అండ్ విన్ అండ్ సక్సీడ్ ఇన్ లైఫ్ ఫర్ ద గ్లోరీ ఆఫ్ గాడ్ దేవుని మహిమార్థమై నువ్వు జయించడానికి నువ్వు విజయం సాధించడానికి తయారు చేయబడ్డావు మలచబడ్డావు లెర్న్ టు ఓవర్కమ్ ద జయంట్ యోధుని జయించడం నేర్చుకోండి ఇఫ్ యు వాంట్ టు డు సంథింగ్ సిగ్నిఫికెంట్ ఒక గొప్ప కార్యమును సాధించడానికి లెర్న్ టు బి ఎన్ ఓవర్కమర్ అండ్ స్టాప్ కంప్లైనింగ్ సంఘటన ఆపేసి జయించడం నేర్చుకోండి నో మ్యాటర్ వాట్ యువర్ సిచువేషన్ ఫ్రమ్ టుడే యు మేక్ అప్ యువర్ మైండ్ ఐ విల్ నాట్ కంప్లైన్ ఈ రోజు నుంచి పరిస్థితి ఏ విధంగా ఉన్నాను కూడా తీర్మానించుకోండి ఫిర్యాదు చేయను కంప్లైనర్స్ రెసిస్ట్ ద ప్రెసెన్స్ ఆఫ్ గాడ్ ఫిర్యాదులు చేసేవారు దేవుని సన్నిధిని తిరస్కరిస్తారు కంప్లైనింగ్ thwarts the presence of God ఫిర్యాదు చేయడం అనేది దేవుని సన్నిధిని thanksgiving attracts the presence of God కృతజ్ఞత భావం దేవుని సన్నిధిని ఆకర్షిస్తుంది how difficult it is for you నీకు ఎంత కష్టంగా ఉన్నప్పటికీ terrible your situation నీ పరిస్థితి ఎంత ప్రమాదకరంగా ఉన్నప్పటికీ the condition ఆ పరిస్థితి ఎంత చెడ్డగా ఉన్నప్పటికీ terrible you've been hurt నువ్వు ఎంత ఘోరంగా గాయపడ్డప్పటికీ being negative ప్రతికూలమైన పరిస్థితి చూసేయండి being negative ప్రతికూలమైన వైఖరిస్తాయండి complaining ఫిర్యాదు చేయడం మాత్రమేండి giving thanks to God కృతజ్ఞతలు చెల్లించడం మొదలుపెట్టండి complainers will never become overcomers సనుగుతున్నటువంటి వారు ఫిర్యాదులు చేసేవారు ఎప్పుడూ జయించలేరు complainers can never win in life ఫిర్యాదులు చేసేవారు ఎప్పుడూ జయించలేరు so begin to thank the Lord దేవునికి స్తుతి చెల్లించండి build the spirit of an overcomer జయించు ఆత్మను మీలో మీరు కట్టుకోండి giants will always come with the territory యోధులు ఎల్లప్పుడూ నీ యుద్ధరంగంలో వస్తారు land is full of giants మీకు యోధులతో నింపబడి ఉంది ఆ దేశమంతా giants are illegally occupying that which you have a title deed to deni paina aithe neeku chattaparanga peru undo danini yodhulu aakraminchukoni unnaru stop playing religion mataparanga undadam aapesandi stop playing church sangamuga aadalaadam aapesandi stop crying
ఏడవడం ఆపండి. And complaining about circumstances, పరిస్థితుల గురించి ఫిర్యాదు చేయడం ఆపండి. Your government, ప్రభుత్వం గురించి. Your relatives, మీ బంధువుల గురించి. Your friends, మీ స్నేహితుల గురించి. And others, మిగతా వారి గురించి. Deal with the giant, ఇక యోధులను జయించండి. You have great dreams and vision, నీ జీవితంలో గొప్ప దర్శనము కలలు ఏవైతున్నాయో. Prophetic words have been spoken over your life, నీ జీవితంలో పలికినటువంటి ఈ ప్రవచన వాక్యాలు ఏవైతున్నాయో. Giants keep talking you out of your dream, ఆ కలల్ని బయటికి తీసివేయడానికి యోధులతో మాట్లాడుతూ ఉంటారు. They cause you to run back and hide in the tent, నువ్వు వెనక్కి పారిపోయి దాక్కునేలా మాట్లాడుతుంటారు. They cause you to bury your head in the sand and procrastinate, అనగా ఇసుకలను తల దూర్చుకొని దాక్కునేలా చేస్తూ ఉంటారు. నిన్ను భయపెడుతుంటారు. You never reach your destiny by ignoring the giant, ఇక యోధుని పట్టించుకోకుండా ఉంటే నువ్వు ఎప్పుడు గమ్యాన్ని చేరలేవు. You have to overcome them, వారిని జయించాలి నువ్వు. Amen, amen. Giants seldom stand alone, యోధులు అప్పుడప్పుడు మాత్రమే నిలబడతారు. They represent more than themselves, వారికంటే ఎక్కువగా గొప్పవారు మనం చూపించుకుంటారు. When Goliath was killed, ఇక గొలియాతు చంపబడ్డప్పుడు Philistine army fell easily, ఫిలిస్తీన్ల సైన్యము సులువుగా పడిపోయింది. You overtake that one giant, ఆ ఒక యోధుని జయించగలిగితే not only kill him but you'll take the entire territory, మిగతా సైన్యం అంతటి కూడా నువ్వు జయించగలుగుతావు. Don't run from your enemy, శత్రు నుంచి ఎప్పుడు పారిపోకు. Run towards your enemy, శత్రు వైపు పరిగెత్తు. Don't try to ignore the enemy, శత్రుని పట్టించుకోకుండా ఉండండి. Tackle the enemy, శత్రును జయించు. Whether it's sickness, అది అనారోగ్యం కావచ్చు. Financial problems, ఆర్థిక సమస్య కావచ్చు. Marital problems, వైవాహిక సమస్య కావచ్చు. Problems with children, పిల్లల సమస్య కావచ్చు. Whatever it is, అది ఏదైనా కూడా deal with them, దాన్ని జయించండి. In 1 Samuel chapter 17 verse 48, మొదటి సమయము 17:38 the Bible says, it came to pass when the Philistine arose and came and drew nigh to meet David, that David hasted and ran toward the army to meet the Philistine. ఆ ఫిలిస్తీయుడు లేచి దావీదును కలుసుకొనుటకై అతనికి ఎదురుగా పోగా దావీదు వాణ్ణి ఎదుర్కొనుటకు సైన్యము తట్టు త్వరగా పరిగెత్తుకొని పోయెను అని ఉన్నది. David ran toward the enemy, ఆ శత్రు వైపు పరిగెత్తాడు దావీదు. Turn with me to Proverbs chapter 24. సమయతలో 24వ అధ్యాయం తెచ్చుకుందాం. 24 and verse 10. 24:10. If thou faint in the day of adversity, thy strength is small. ఆపత్కాలమున కృంగిన ఎడల నీవు బలహీనుడివి అవుదువు. When you run from your enemy, your strength is small. నువ్వు శత్రు నుంచి గనక నీవు పారిపోతే నీకు బలమని ఉండదు. Don't run from that negative report of the doctor. డాక్టర్ ఇచ్చిన ప్రతికూలమైన వార్త నుంచి పారిపోకూడదు. Don't sit in a corner and cry and complain. ఓ మూలన కూర్చొని మీరు ఏడుస్తూ మీరు ఫిర్యాదులు చేయకూడదు. Whatever evil or bad has happened, ఏ కీడు ఏ చెడు జరిగినప్పటికీ, even if you've lost a job or have been demoted, మీరు ఉద్యోగం కోల్పోయినను లేకుంటే మీకు మీరు తగ్గించబడ్డప్పటికీ, don't sit in the corner and give up. Oka molana kurchane aagipokandi. Stand up in the presence of God, devuni sannidhilo nilabadandi. Begin to thank him because everything is about to turn. Pratidi maaripobothundi kabatti devuniki krutagnatalu cheppandi. Everything is about to turn, pratidi maaripobothundi. If you will connect with God, nuvu devuniki anusandhanam ayyi believe in his word, ayina vakyanni meeru namithe, you can slay every giant that arises in your life. Nee jeevithamlo ediraye prati yodduni jayistavu. To take over what rightfully belongs to you, chattaparanga edaithe neeku chendutundani jayinchadaniki, enjoy your inheritance. నీ స్వాస్థ్యాన్ని అనుభవించడానికి you have to be a giant killer. నువ్వు యోధుని సంహరించు వాడివి. So I declare today, కాబట్టి ఈ రోజు ప్రకటిస్తున్నాను, you are a giant killer. నువ్వు యోధుని జయించు వాడివి. You are a giant killer. నువ్వు యోధుని సంహరించు వాడివి. You are a giant killer. నువ్వు యోధుని సంహరించు వాడివి. If you believe you are a giant killer, give me a loud hallelujah. గట్టిగా హల్లెలూయా చెప్పండి. Hallelujah. I'm a giant killer. I'm a giant killer. Don't stop saying it through the rest of the day. ఈ వారమంతా కూడా మీరు చెప్తున్నారు. Build that image, ఆ చిత్రమును కట్టుకోనండి. Build that picture, ఆ చిత్రమును మీలో మీరు కట్టుకోండి. With God, all things are possible. దేవునికి సమస్తము సాధ్యమే. To him that believeth, I'll tell you a testimony I shared on Friday. నేను శుక్రవారం సాక్ష్యం తెలియజేశాను. I mean, to him that believeth, two young fellows in our church, ఇద్దరు యవనస్తులు మన సంఘంలో, the youth group knows who they are. They were riding on a bike and it was late in the night. వారు బైక్ మీద వెళ్తున్నారు, రాత్రి ఆలస్యమైంది. This is not a concocted story, this is a real testimony. ఇది కట్టుకథ కాదు, నిజంగా జరిగిన సాక్ష్యం ఇది. All of a sudden their bike stopped. అకస్మాత్తుగా బైక్ ఆగిపోయింది. And they realized they ran out of fuel. ఆ పెట్రోల్ అయిపోయిందని వారికి తెలిసింది. And then there was no fuel station anywhere close by. వారికి దగ్గరలో ఎక్కడ కూడా పెట్రోల్ స్టేషన్ లేదు. And they hardly had any money. డబ్బు కూడా లేదు వారికి. So they didn't know what to do. ఏం చేయాలో వారికి తెలియదు. And all of a sudden this struck him. This guy, one of the guys. వారి మనసులో ఒక ఆలోచన వచ్చింది. Anointing oil.
అభిషేకం నూనె గుర్తొచ్చింది వారికి. He said, I don't know, I believe this thing. నమ్ముతున్నాను ఈ విషయం అనుకున్నాడు. He opened the tank and he poured that anointing oil in. ఆ ట్యాంక్ తెరిచి అభిషేకం నూనె ట్యాంక్ లో పోశారు. And the bike did not stop working for the next 4 days. ఆ తర్వాత 4 రోజులు వరకు బైక్ ఆగకుండా నడిచింది. To him that believeth. నమ్మ వానికి. To him that believeth. నమ్మ వానికి. I'm not telling you to go and pour oil in your petrol tank, by the way. మీ పెట్రోల్ ట్యాంక్ లో ఈ ఆయిల్ తీసుకోవట్లేదు. For you. It will not work for you until it becomes a reality. That guy had the faith. ఆ వ్యక్తికి బలమైన విశ్వాసం ఉంది. Don't try to copy somebody. ఒకరిని కాపీ చేయకూడదు మనము. Your faith is what will cause you to win. నీ విశ్వాసమే నీవు చేయగలవు. If you do what somebody else did, మరొకరు చేస్తారు కాబట్టి మీరు చేస్తే, you will be wiped out. నీవు తుడిచివేయబడతావు. Remember the testimony I shared with you about these three young women? ఆ ముగ్గురు యవన స్త్రీల గురించి చెప్పాను కదా. They said in Indonesia when they were walking in a flooded area, ఆ ఇండోనేషియాలో వారు ఒక వరదలో ప్రయాణం చేస్తున్న ఒక మీటింగ్ కోసం వెళ్ళాలని, they said, well, we have to get to the meeting. ఆ మీటింగ్ వెళ్ళాలనుకున్నారు వారు. And they reasoned among themselves and said, well, Peter walked on the water. వారు అనుకున్నారు ముగ్గురు ఏంటంటే, we serve the same God. అదే దేవుని మనం ఆరాధిస్తున్నాం. So when Peter could do it, why can't we do it? ఆ పేతురు చేసిన కాబట్టి మనం కూడా నార్దాం అని అనుకున్నారు. Step into the water. నీటిలో అడుగుపెట్టారు వారు. Ankle deep. ఇంకా ముఖాలు తోటికి వెళ్ళి deep. ముఖాలు లోతుకు వెళ్ళారు. Waist deep. నడుము లోతుకు వెళ్ళారు. And then the current swept them and they were all dead. ఆ తర్వాత వరదలో కొట్టుకుపోయారు ముగ్గురు. Why is God incapable? ఎందుకు దేవుడు సామర్థ్యం కలిగిన వాడు కాదా? Don't walk in assumption. మీరు ఊహలో దేవునికి చెప్పిన మాటనే నమ్మడం. Another testimony. Somebody came to attack this woman. ఒక స్త్రీ పైకి ఒకరు దాడి చేస్తూ వచ్చారంట. And the woman was alone with her baby. ఆ స్త్రీ తన బాబుతో ఒంటరిగా ఉన్నారు. Group of robbers. కొంతమంది that came to rob and kill. కొన్ని దొంగలు వచ్చారు దోచుకొని. She had was a bottle of oil. తన దగ్గర అభిషేకం నూనె మాత్రమే ఉంది. She had nobody around. ఎవరు చూ అభిషేకం పక్కన లేరు. She took the bottle and poured it. ఆ నూనె తీసుకున్నామే పోసి దగ్గర. Right in front of her and the robbers. అయితే ఆమె ముందట దొంగలు ఉన్నారు. There was a flame that shot up. ఒక పెద్ద అగ్ని జ్వాల బయటికి వచ్చింది. నీ విశ్వాసమే యేసు. And they ran for life. వారు పారిపోయారు అక్కడ నుండి. It is your faith, my friend. నీ విశ్వాసమే యేసు. You look at it as only oil. ఇది కేవలం నూనె అనుకుంటా ఉంది. Nothing. అది కాదు. But that oil is special. Because it represents anointing. అది అభిషేకానికి సాదృశ్యం. It represents the Holy Spirit anointing. పరిశుద్ధాత్మ అభిషేకానికి సాదృశ్యం. So when you dab it, it's not oil you're dabbing. మీరు ఇక్కడ నూనె రాసుకుంటున్నప్పుడు ఓన్ కేవలం నూనె కాదు. Coming upon you. నీ పైకి ఆ యొక్క అభిషేకం. So I encourage you. మిమ్మల్ని ప్రోత్సహిస్తున్నాను. You can win over the giants. నువ్వు యోధుని జయించగలవు. God has put the potential in you to be a giant killer. యోధుని సంహరించడానికి దేవుడు నీలో సామర్థ్యం. I'm a giant killer. I'm a giant. మీలో అనేక మంది మాకు ఉత్తరాలు రాస్తున్నారు, మరి ఫోన్ కాల్స్ కూడా చేసి చెప్తున్న విషయం ఏంటంటే మీరు ఎంతో ఆశీర్వించబడుతున్నారని. ఇది మాకు ఎంతో సంతోషాన్ని కలిగిస్తుంది, మాకు ఎంతో ప్రోత్సాహాన్ని కలిగిస్తుంది. దయచేసి అలాగే మీరు రాస్తూ తెలియపరుస్తూ ఉండండి. మరి మీకు ఇది ఆశీర్వాదకరంగా ఉంటే మరి మీరు మాతో పాటు భాగస్వాములై ఇంకా అనేక మందికి ఈ వాక్యం ప్రకటించడానికి సహాయపడమని మిమ్మల్ని ప్రోత్సహిస్తున్నాం కూడా. ఎందుకంటే వాక్యంలో ఖచ్చితంగా ఒక ఆశీర్వాదం గురించి రాయబడింది. ఎప్పుడైతే మనం దేవుని యొక్క రాజ్యంలో విత్తనం విత్తుతామో ఆ విత్తనానికి నూరంతర ఫలం దేవుడు మనకు అనుగ్రహిస్తారని. ఎప్పుడైతే మనం రాజ్య విస్తరణ కొరకు మనం పనిచేస్తామో, రాజ్యం దేవుని యొక్క రాజ్యం విస్తరించాలని చెప్పి మనం విత్తనం నాటుతామో, ఆ విత్తనాన్ని బట్టి దేవుడు మనల్ని ఎంతగానో అన్ని విషయాల్లో, మన కుటుంబ జీవితంలో, మన ఆర్థిక విషయాల్లో, అన్ని విషయాల్లో కూడా దేవుడు మనల్ని దీవిస్తాడు. కాబట్టి ఈ యొక్క ప్రసారము మిమ్మల్ని ఆశీర్వదించుతున్నట్టయితే, ఈ వాక్యములో మీరు బలపడుతున్నట్టయితే, మీ వలే అనేకులు ఆశీర్వించబడాలని మీకు ఆశ ఉంది, మరి దేవుని యొక్క రాజ్యం బాగా కట్టాలని మిమ్మల్ని మనవి చేస్తుంది ఏంటంటే, మాతో పాటు మీరు భాగస్వాములుగా ఉండి మనము కలిసి దేవుని రాజ్యం బహుబలముగా కడుతూ విస్తరించడానికి మనము ప్రయాసపడదాం. దేవుని మిమ్మల్ని దీవించుగాక.